రూపాయలు ఎవరా నడిపించాలి. నువ్వేంద్రా స్వామి వీడియో చూసుకుంటా, నా ఇష్టం. జరుగు ముందు జరుగు. లొకేషన్ చూడు. ఐఫోన్ ఫస్ట్ బ్లాగ్ అడిపోతాం. గైస్ ఇప్పుడు ఎక్కడికి పోతున్నాం అంటే బుగ్గవంక డ్యామ్కి పోతున్నాం. కడపలో బుగ్గవంక డ్యామ్. ఇప్పుడు కార్ పార్కింగ్ ప్లేస్కి అయితే వెళ్ళబోతున్నాం. చూడండి గైస్, నా పైన వెనకాల ఇలా చార్జ్ చేసుకోవడం కూడా రాలే. మనిషివే ఎనుమాను. ఎంతవరకు గైస్ ఇప్పుడే స్టార్ట్ అయినాం. పెట్రోల్ ఆన్లోనే ఉంది. ఒక్క నిమిషం, ఆన్లోనే ఉంది. కనెక్టింగ్ లో పడింది. పెట్టు, ఆడ పాటలు పెట్టు ఫస్ట్. ఒక రేంజ్ తెలుగులో సార్, హిందీలో రాదు. ఇందిరానగర్కి వెళ్తున్నాం. ఇందిరానగర్ లో మనం ఒకటి పిక్ చేసుకోవాలి. దాంట్లో స్టోరేజ్ చాలా విలువైనది, మళ్ళీ కొనమని చూపించాలి. అది కట్ చేసి వెళ్ళిపో. పెట్టు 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 పెట్టు. ఏ డ్రైవర్ ఎక్కిండు బా ఇప్పుడు. ఎంత నెలకి అడుగు, వాడికే చెప్తాడు. ఎంతనా డ్రైవర్ అంకుల్? ఒక రేంజ్ లో ఉంది బుగ్గవంకకి రోడ్ అయితే. ఒక రేంజ్ లా ఒక రేంజ్ చెట్లు ఒక రేంజ్ అన్నమాట. వ్యూ అయితే విలేజ్ వ్యూ ఒక రేంజ్ భయ్యా. ఒక వ్యూ కోసము ఇంతగా వెనకాల కార్ వ్యూ తీయాలని. ఇది కారు గీతలు పడుతున్నాయి. ఈ కంపగాడికి వచ్చి తీద్దామని మొత్తం. ఫాస్ట్ పోనే పోలేవులా ఎప్పుడు కొంచెం. ఈ రోడ్లు తొడగపోరా నీతో పాటి. ఎవరు నానేది? కెమెరా తీరా ఒక్క నిమిషం. వద్దుంటే రాంబయ్య ఇంకొకసారి ఆ రూట్ పోతున్నా. వచ్చేసినట్టేనా? నీళ్ళ కాడికి పోతానా, ఎత్తుకుతానా నీళ్ళు ఆపకుండా అనేది. చుట్టూరు కంపలే, అన్ని కంపలే గీసుకొని. గేట్స్ ఒక్కటి కూడా ఓపెన్ లో లేవు. ఇదిగోండి గాయ్స్, ఇదే వ్యూ అనమాట. మొత్తం ఎండిపోయినాయి. ఆ పక్కకు పోవాలి. ఆడ గేట్లు ఇట్లా వెళ్ళిపోతా ఉంటాయి. ఇదంతా అదే భయ వాటర్ ఫ్లో, ఇదంతా ఫ్లో అవుతుంది. అప్పుడు దూరం ఎందుకులే, లైట్ గా ఉన్నాయి. వెళ్దాంపా. చిన్నగా కాళ్ళు బెసుకుతాయి. వెయిట్ చేయి ఇంద్రా. కాళ్ళు తీసుకొని కొంచెం దాంట్ని ఇసుడితే. ఒక్క గేట్ కూడా ఓపెన్ చేయలే. ఇప్పుడు ఒక 2 గేట్లు తెరిస్తే మన పరిస్థితి ఏందో తెలుసా? దుబాయ్కి పోతాం. ఏమన్నా ఉందా సుకూన్ లైఫ్ లా ఇట్ట అచ్చోట పోయింది అది అన్నమాట. బుగ్గవంక డ్యామ్ గేట్లు అయితే క్లోజ్ లో ఉన్నాయి. ఏదో ప్లాన్ చేసినాం, ఏం లేవు. 2 minutes మ్యాగీ అన్నా వండుకోవాలి. ఇవాళ కొంచెం రిలీఫ్ గా ఉన్నట్టుంది మైండ్ కి. చాలా రోజుల నుంచి డిప్రెస్, బయటికి వెళ్ళాక ఏదో కోల్పోయిన లాగా ఉంటున్నావా? వ్యూ మాత్రం చూడండి, డైరెక్ట్ చూస్తే ఇంకా బాగుంటుంది. వాటర్ వచ్చినప్పుడు ఈసారి ఎప్పుడన్నా కవర్ చేద్దాంలే, బాగుంటుంది. క్లాప్స్ కొడితే ఏమేస్తున్నాయి? పక్షులు వస్తాయి. చూడండి గాయస్, వెళ్ళిపోయినాయి అక్కడ ఉండేటన్ని. పాపం భయపడిచ్చిండ్రు వీళ్ళు. ఇదిగోండి ఇక్కడ ఏరా కనిపించలేడా? ఓకే, కెమెరాలో కనిపించట్లే అని చెప్పింది. ఏందేనా? ఏంది తనగలాడుతాను? ఇదేనా రోడ్డు? ఎవరు నా చెప్పింది నీకు ఈ రోడ్డు? రే ఆడికిరా, యాడా? చూడండి గాయస్, ఇప్పుడైతే పైకి వెళ్తాను అన్నమాట. ఓకేనా అన్న? ఎంత చల్లగా ఉంది ఇక్కడ చెట్టు కింద. అయిపోయిందిలే, అయిపోయింది కథ. పానం పోయిందిరా.
ఓకే గైస్, ఫైనల్ అయితే అప్ స్టేర్స్ వచ్చేసినాం అన్నమాట. చూడండి వ్యూ ఒక రేంజ్. అక్కడేదో టెంపుల్ కూడా ఉంది. మాటలు రావట్లే, గసకు పరిగెడితే ఎక్కినాం అన్నమాట. చూడండి వ్యూ. చూడండి గైస్, అక్కడ జనాలు అక్కడ ఎంజాయ్ చేస్తుండ్రు, ఒక 2 ఫ్యామిలీల దాకా. మీకు కనిపించట్లే, మనకి కళ్ళకి బాగా కనపడుతుంది. గస ఏంది వస్తుంది, పడిపోవాలనిపిస్తుంది నిజంగా. ఆడ బాందిలా ఫారెస్ట్లో, ఆడ ఆడే అవు. అప్పుడు ఆడ గేట్ ఉన్నది కాబట్టి, ఆడ గేట్ లేదు కాబట్టి పోతాను. మనవాడు చెప్పు లేకుండా చెప్పు తెగిపోయింటే పాపం నడుస్తాడు, ఎండకు కాలిపోతాడు. చెప్పు, నీ కామెంట్ ఏంటి? సో హాట్. ఇప్పుడు రెస్టారెంట్ పోతే ఆ కూల్లో తగ్గిపోతుందిలే. ఏంద్రా బా, ఒక రేంజ్లో పోతాను ఇద్దరు. షహీర్, నీ కామెంట్ ఏంటి? వీడు గట్టిగా వస్తుందా కూర్చున్నా కదా సీటు పైన. సో గైస్, ఈ టైం లాగైతే పూర్తి అయిపోయింది. సో తినేదానికి వెళ్తున్నాం. తినేటప్పుడు మళ్ళీ స్టార్ట్ చేస్తాం బ్లాగ్. ఎండకి ఉండడానికి వస్తే ఏసీలో కూర్చోాలా. బాయ్. చూడండి గాయస్, సబ్స్క్రైబర్స్. పార్కింగ్ అయితే ఎక్కడో తెలియదు కాబట్టి అడగడానికి వెళ్తున్నాం. అంట గాయస్ ఇందులో. గాయస్ ఫైనల్గా పార్కింగ్ అయిపోయింది వెహికల్. గాయస్ ఇప్పుడైతే మనం మండీలోకి వచ్చేసాం అన్నమాట. ఇప్పుడు టైం ఎంత కరెక్ట్గా చూడండి, 3:31. ఈ టైంలో లంచ్. సో గాయస్ ఇప్పుడైతే కనుక మండీ టేస్ట్ చేసి ఎలా ఉందో చెప్పేద్దాం. లాలీపాప్లు వచ్చాయి అనమాట. నెక్స్ట్ మంది రావాలి ఇంకా. ఫైనల్గా అయితే మంది వచ్చేసింది. చూడండి మన ఎంత తీస్తాడో వీడు. చూడండి ఫోన్ యూజ్ చేసుకుంటాను. మన లాలీపాప్లు మండి అయిపోయిందా? స్కామ్ 1994. సోంపు తినకవ్వకూడదు బాబు. రాలేలే వచ్చినప్పుడు. మండి అయితే తినేసి వచ్చేసినాం. ఇంకా ఈ ఫ్యాంటాస్. బాయ్ బాయ్.